알레르기성 비염 때문에 고생들 많으시네요. 매일매일 치료는 하시나요? 그렇지 않다면 루미의 LED 기술이 알레르기성 비염 치료를 위해 개발한 루미 테라피 노즈 케어를 3분간 써보세요. 알레르기성 비염 치료를 위해 3분간 사용해보세요. 알레르기성 비염을 치료하는 간편한 방법. 루미 테라피 노즈 케어. 3분. LED 광선이 알레르기성 비염을 치료합니다. 알레르기성 비염을 치료하는 루미 테라피 노즈 케어. 알레르기성 비염 때문에 고생들 많으시네요. 매일매일 치료는 하시나요? 그렇지 않다면 루미의 LED 기술이 알레르기성 비염 치료를 위해 개발한 루미 테라피 노즈 케어를 3분간 써보세요. 알레르기성 비염 치료를 위해 3분간 사용해보세요. 알레르기성 비염을 치료하는 간편한 방법. 3분. LED 광선이 알레르기성 비염을 치료합니다. 알레르기성 비염을 치료하는 루미 테라피 노즈 케어. 아이들의 코가 답답하면, 콧물이 줄줄 나면, 머리도 멍해지고 알레르기성 비염 이제 참지 말고 치료하세요. 루미 테라피 노즈의 2가지 저출력 LED 광선이 이제 알레르기성 비염을 치료하다. 루미 테라피 노즈 케어로 자녀의 알레르기성 비염을 케어하세요. LED로 아이들의 알레르기성 비염을 치료한다. 알레르기성 비염을 치료하는 루미 테라피 노즈 케어. LED를 이용한 헬스케어 전문 브랜드 루미. 바로 그 루미의 LED 기술력으로 탄생된 알레르기 비염 치료 의료기기 루미 테라피 노즈 케어. 우리나라 청소년 10명 중 3명이 앓고 있는 질환 알레르기 비염을 치료하자. 알레르기 비염 치료됩니까? 네, 치료됩니다. 한국의료기기 안전정보원의 의료기기 인증 제품. 이제 루미 테라피 노즈 케어로 알레르기 비염을 치료하세요. 갑작스러운 외부 자극에 따라 시도 때도 없이 찾아오는 참을 수 없는 재채기, 콧물, 코막힘, 가려움으로 일상을 방해하는 불청객. 알레르기 비염 집에서 치료하세요. 대한민국 LED를 이용한 헬스케어 전문 브랜드 한국의료기기 안전정보원 인증 알레르기 비염 치료 의료기기 루미 테라피 노즈 케어. 2가지 파장이 동시에 치료용 LED 660나노미터와 적외선 940나노미터 광선 세기와 용량이 다른 2가지 저출력 광선이 비강 깊숙이 코점막 알레르기 비염 환부에 직접 주사하고 알레르기 반응을 억제하여 알레르기 비염 증상을 완화하고 장기적으로 알레르기성 비염을 치료하는 의료기기. 1회 사용 시 3분. 짧은 사용 시간으로 편리하게 안경처럼 코에 간편하게 착용하면 양쪽 코를 동시에 심플하고 세련된 디자인으로 가볍고 휴대가 간편하여 집에서도 사무실에서 여행 중에도 다양한 장소에서 멈추지 않는 알레르기 비염 치료. 가족 누구나 쉽고 간편하게 사용하고 양손이 자유로운 활동으로 스마트하게 알레르기성 비염을 치료하세요. 알레르기 비염 치료 됩니까? 네, 됩니다. 알레르기 비염 치료 의료기기 루미 테라피 노즈 케어와 시원하게 코로 숨 쉬세요.
찬바람 불거나 계절 바뀌는 아침에 일어나면은 더 심해지는 것 같아요. 학교나 독서실에서 공부할 때 재채기나 콧물이 한 번 터지면 진짜 멈출 수가 없거든요. 조용한데 혼자서 막 계속 재채기하고 코를 막 풀다 보면 시끄럽고 창피하잖아요. 아무래도 주변에 방해를 주니까 미안하기도 하고 자리에 제대로 앉아있지도 못하고 몇 번씩 왔다 갔다 하면은 금세 시간이 가버리고 해서 집중이 잘 안 되는 것 같아요. 계속 가렵고 콧물 나고 코 막히는 거 신경 쓰다 보면은 이게 공부를 하는 건지 마는 건지 정말 괴로워요. 시험 기간이라고 애는 공부하고 있는데 엄마가 먼저 잘 수 없잖아요. 거실에 뭐 있거나 슬쩍슬쩍에 문틈으로 보고 있으면은 수시로 코 풀고 만지고 하는 거 보면은 속상하죠. 공부한다고 앉아 있는데 뭐 저래가지고 집중이 되려나 싶고 뭐 티슈 한 통 쓰는 거 금방이고요. 코 아래 다 빨가지고 안쓰럽고 속상해요. 중요한 시험 기간에 코가 더 안 좋아지는 환절기가 이제 겹쳐서 아이가 저러고 있으니까 늘 불안하고 답답하네요. 시도 때도 없이 찾아와 우리 일상을 괴롭히는 알레르기 비염, 참을 수 없이 터지는 재채기, 콧물, 코막힘, 코 가려움. 알레르기성 비염이란 꽃가루, 황사, 미세먼지, 곰팡이, 진드기, 반려견 탈 등 코 점막이 특정 알레르기 원인 물질에 과민 반응을 보이면서 자극 부위로 염증 세포가 몰려들어 염증 반응이 발생하는 것. 그 증상으로 재채기와 콧물, 코막힘, 코 가려움을 동반하여 고통까지 주는 알레르기 비염. 이미 청소년 10명 중 3명은 알레르기 비염 환자이며 연도별로 꾸준히 증가. 집중력이 필요한 중학생, 고등학생 환자도 점점 증가 추세. 매년 환절기에 극성인 알레르기성 비염. 발작적으로 재채기, 줄줄 흐르는 콧물, 코 안이 간지럽고 목 뒤로 무엇이 넘어가는 것 같고 집중이 잘 안 된다면 혹시 나도 알레르기성 비염? 알레르기성 비염 그냥 이대로 두시겠습니까?